Koktwma thumnai Sujit Dotto bwtharjakmao yak tongnai Topon Debbarmano srang salo High Court o jamin monjur khlaijakha tei hati barsa waisa khe court o thangwi ayon bai malainani bagwi bo sajakha. 2017 bisio koktwma thumnai Sudip Dottono bwtharo hinwi majra berwi romjakha Topon Debbarma. 2017 bisio alongo chopjakha. O kokrokno rwksawi srang salo Dorbanogo jamin monjur khlaijakha. Hati barsa waisa khe court o thangwi ayon bai malaina bagwi bo sajakha. O kokno kitingwino srang salo koktwma thumnairokni bwskango kok sakha Advocate Putron Kanti Biswas tei Advocate Pijush Kanti Biswas. উনি অভিযুক্ত হয়েছিলেন, উনি 10th battalion TSR এর কমান্ড্যান্ট, সাংবাদিক সুদীপ দত্ত ভৌমিকের মার্ডারে অভিযুক্ত ছিলেন। তারপর এটা লোয়ার কোর্টে ওনার ট্রায়াল চলছিল এবং ওইখানে থেকে ওনাকে বেল দেওয়া হয়েছিল, কিন্তু উনি 5 বছর যাবৎ জেলে থেকেছেন এখন অবধি। ওনাকে বেল দেওয়ার পরে সিবিআই ওরা এসে আবার হাইকোর্টে একটা অ্যাপিল করে ওনার বেলটা ক্যান্সেল করেছিল। তখন এরপর আবার পরবর্তী সময়ে তপন দেববর্মা উনি সুপ্রিম কোর্টে ওটা বেল ক্যান্সেলেশনের এগেনস্ট এসএলপি করেন, অ্যাপিল করেন এবং সুপ্রিম কোর্ট একটা ডাইরেকশন দিয়েছিল হাইকোর্টকে যে কি কি উপায়ে ওনাকে, কোন কোন কন্ডিশনগুলো দেখে ওনাকে বেল দেওয়া যেতে পারে এবং ওইটা আবার রিপিটেড দেখার জন্য, হিয়ারিং করার জন্য। তো সেই সঙ্গে আজকে হাইকোর্টে এটা উঠেছিল কেসটা এবং বেল পিটিশন দেওয়া হয়েছিল এবং high court observe করেছেন যে ওনাকে যদি এখন এই সময় 5 বছর উনি অলরেডি জেল থেকেছেন এবং এই সময় ওনাকে বেল দিলেও উনি কোনোভাবেই যে এভিডেন্স ওইগুলোকে টেম্পার করবেন না এবং কোনো রকম মানে কাউকে ফোর্স করবেন না, সাক্ষী সাবুতকে। তারপরে এটার মধ্যে ছিল 144টা, 144টা উইটনেস ছিল, যার মধ্যে এখন অবধি শুধুমাত্র পাঁচটা উইটনেসই এক্সামিন করা হয়েছে, ক্রস এক্সামিন করা হয়েছে। তারপরেও দেখা গেছে যে এটা একটা সময় সাপেক্ষ ব্যাপার এবং অনেক সময়ের ব্যাপার, যেটা এখনই এত তাড়াতাড়ি কেসটা শেষ হবে না। আর উনি অলরেডি 5 বছর জেলে থেকে ফেলেছেন। সেগুলোর মধ্যে মানে স্যাটিসফাইড হয়ে high court of Tripura আজকে ওনাকে বেল দিয়েছে। তপন দেববর্মা, টিএসআর এর যে কমান্ড্যান্ট, আপনাদের সাংবাদিক হত্যার মামলায় যে অভিযুক্ত, উনি অ্যারেস্ট হয়েছিলেন এবং আরও কয়েকজন অ্যারেস্ট হয়েছিল। তো 2017 থেকেই তপন দেববর্মা জেলে। অনেক দিন ধরে ট্রায়ালটা ডিলে হচ্ছে, সেই জন্য আমরা হাইকোর্টে গিয়েছিলাম, না, জজ কোর্টে, additional district and session জজ কোর্টে আমরা অ্যাপ্লাই করেছিলাম যে ট্রায়াল কোর্ট আর কি, ওকে বেল দেওয়ার জন্য। উনি শুনে বেল দিয়েছিলেন। তার এগেনস্টে সিবিআই আমাদের মানে হাইকোর্টে গিয়েছিলেন, হাইকোর্টে গিয়েছিলেন ও আমাদের বেল অর্ডারটা, তপন দেববর্মার বেল অর্ডারটা ক্যান্সেলেশন চেয়ে। সেখানে হাইকোর্ট শোনার পরে মাননীয় হাইকোর্ট বেলটা ক্যান্সেল করে দিলেন। তারপরে তপন দেববর্মা সুপ্রিম কোর্টে এসএলপি ফাইল করে, সেই অর্ডারকে চ্যালেঞ্জ করে। সুপ্রিম কোর্ট শুনানির পরে সেটা হাইকোর্ট যে অর্ডারটা দিয়েছিলেন সেটাকে সেটিসফাইড করেন এবং রিমান্ডে পাঠিয়ে দেন। মানে সুপ্রিম কোর্ট কয়েকটা পয়েন্ট ফর্মুলেট করে দিয়েছিলেন যে আসামি তপন দেববর্মা প্রায় মোর দেন 5 ইয়ার্স জেলে আছে, তার কোনো আর্লি ট্রায়ালটা কমপ্লিশনের কোনো সুযোগ আছে কি না। দ্বিতীয়ত আরেকটা পয়েন্ট কনসিডার করতে হলে তাকে বেলে দিলে পরে whether he will be available অথবা সে কোনো সাক্ষী টাক্ষীকে ইনফ্লুয়েন্স করার কোনো চান্স আছে কিনা, এগুলি বিবেচনা করে বেল পিটিশনটা কনসিডার করতে বলেছিল। সেই জন্য সেই অর্ডার মোতাবেক আজকে হাইকোর্টে, মাননীয় হাইকোর্টে সেটা শুনানির জন্য ফিক্স ছিল। তখন সেখানে শুনানির পরে, সিবিআইয়ের লয়ারকে শুনানির পরে court was satisfied that Tapan Debbarma is entitled to be released on bail এবং উনি হোল্ড করেছেন যে তার পালাইয়া যাওয়ার কোনো সম্ভাবনা নেই, এরকম কোনো অভিযোগ দেখা যাচ্ছে না রেকর্ডে। এবং দীর্ঘদিন ধরে কেসটা পেন্ডিং, আর্লি শুনানিরও কোনো চান্স নেই, সেই জন্য জামিন দিয়ে দিয়েছেন এবং প্রত্যেক সপ্তাহে আইওর সঙ্গে দেখা করার নির্দেশ দিয়েছেন। শুনানি কবে হতে পারে, কিছু বলা? শুনানি আজকেই হয়েছে। আচ্ছা। আজকেই বেলের অর্ডারটা গ্র্যান্ট করেছে। Agartala ni Nitaini Kokthum, Bureau Report, Khumpui.